오늘은 서울에서 부담 없이 갈 수 있는 곳인데 깊은 산내음과 얼음물같이 시원한 계곡을 갖고 있는 곳으로 가보려고 합니다. 서울역에서 KTX를 타고 출발을 하는데요. 이른 아침인데 기차권으로 출퇴근하시는 분들이 많아 보였습니다. 아침 요깃거리를 사는 줄이 제법 많네요. 저는 기차에서 먹을 아메리카노가 포함된 맥모닝 세트로 하나 샀습니다. 전광판에 오늘의 목적지가 나타났습니다. KTX 플랫폼에 들어서면 언제나 설레입니다. 오늘 탈 열차는 날카로운 앞코를 가지고 있는 KTX 이음열차입니다. 원하는 시간대에 좌석이 없어서 바로 앞 시간대에 있는 특우동석을 예매했어요. 객실 앞쪽에 짐칸이 따로 있어서 굉장히 편리하네요. 큰 짐이나 자전거를 실는 분도 있더라고요. 무선 충전기도 있어서 충전을 하면서 갈 수 있었어요. 옷걸이도 위쪽에 바로 있어서 가방을 위로 올리지 않고 걸어두니 좋더라고요. 화장실은 사용 중 램프 보고 가시면 편리합니다. 여유있게 맥모닝 한잔하며 출발합니다. 기차에서 보는 서울 풍경은 색다른 맛이 있는 것 같아요. 서울에서 1시간 20분을 달려 도착한 곳은 강원도 횡성입니다. 횡성역은 규모가 크지 않은 아담한 역인데요. 작은 편의점이 있네요. 횡성역에 강한 햇살이 내리쬐니 오늘 갈 시원한 곳이 더욱 기대가 됩니다. 횡성역을 나오면 바로 오른쪽에 오늘의 목적지로 갈 버스 정류장이 있습니다. 하루 6번 구룡사와 횡성역을 왕복하는 버스가 다닙니다. 표에서 횡성역을 기준으로 위에 써있는 시간이 횡성역에서 구룡사 쪽으로 출발하는 시간입니다. 저는 9시 25분 버스를 기다리고 있는데요. 도착 10분 전에 노선 정보에 뜨네요. 저랑 같은 곳으로 트레킹 가시는 분들과 담소를 나누며 갔습니다. (25분) 정도를 달려 종점인 구룡사 버스 정류장에서 내렸습니다. 정류장 바로 앞에는 깨끗한 화장실이 있습니다. 주차장을 가로질러 위로 올라가시면 됩니다. 주차장에서 조금만 올라오면 바로 구룡사 매표소가 나오는데요. 이전에는 3,000원의 입장료가 있었는데 정부의 문화재 관람료 지원으로 무료가 되었습니다. 반려동물은 출입 금지인 점 참고하시고요. 황장목은 오래된 소나무를 말하는데요. 단단하고 벌레가 생기거나 휘지 않아서 궁궐을 짓는 데 쓰는 목재입니다. 조선시대 왕실에서 일반인이 벌목하는 것을 막기 위해 황장금표를 써놓았다고 합니다. 초입부터 시원한 계곡물 소리가 들립니다. 계곡을 따라 올라가는 길이 계속 이어집니다. 이 다리를 건너면 본격적인 트레킹 코스가 시작됩니다.
구룡사까지 차가 다니니 인도로 표시된 곳으로 걸으셔야 합니다. 치악산 탐방로는 등산객이 많아 안전하긴 한데 주의사항이 적혀 있네요. 여기서부터 황장목 숲길인데 구룡사까지 데크로 완만하게 되어 있어 휠체어나 유모차로 갈 수 있는 곳입니다. 황장목이 고급스러운 피톤치드를 내뿜는 듯합니다. 숲길 따라 걷는데 손끝에서 차가움이 느껴집니다. 계곡 전망대가 나와 잠시 구경했어요. 걷는 내내 계곡 물소리가 더위를 쫓아줍니다. 아이들이 자연 체험을 하고 있네요. 황장목 숲길이 끝나가는데요. 황장목 숲길 끝에 표지판이 나오면 세련폭포 쪽으로 갑니다. 세련폭포 쪽으로 가는 트레킹 루트는 워낙 유명한 루트이고요. 갈 때는 그곳으로 가지만 올 때는 잘 알려지지 않은 비경이 펼쳐지는 길로 돌아올 예정이니 꼭 끝까지 시청해주세요. 여기서 표지판의 안내대로 왼쪽이 아니라 오른쪽으로 올라가야 합니다. 세련폭포 가는 길에 구룡사를 지나게 되는데요. 이곳은 트레킹을 마치고 살펴보도록 하려고요. 이건 편의점인데요. 소나무 그늘 아래에서 등산 오신 분들이 휴식을 하고 계시네요. 앞에 보이는 다리는 구룡소 출렁다리입니다. 다리 아래에는 그 유명한 구룡소라는 오묘한 계곡이 있고요. 물 색깔이 곧 용이 나올 것만 같은데요. 구룡소 출렁다리는 2015년에 새로 만든 것인데 그 이전에는 더 가까이에서 구룡소를 볼 수 있는 다리가 있었습니다. 다리를 건너면 바로 나오는 갈림길에서 오른쪽으로 갑니다. 길 옆으로 시원한 계곡이 흐르니 폭염인 날씨인데 걷기 참 좋습니다. 공사 중인 곳이 있는데요. 세련폭포 방향으로 계속 올라갑니다. 평일인데 혼자 걷는 분 혹은 단체 산행 오신 분들도 꽤 있었습니다. 다리를 건너면 등산로의 마지막 화장실이 나옵니다. 화장실 앞부터 바로 금강솔빛 학습원이 시작됩니다. 학습원 쪽 말고 위로 올라가는 길이 하나 더 있는데요. 만나는 지점은 같은 곳입니다. 금강솔빛 학습원은 치악산에서 나오는 식물들을 아이들이 볼 수 있게 꾸며놓은 곳인데요. 넓은 정자가 있어서 등산 오신 분들이 도시락을 먹거나 쉬어가는 장소로 애용하고 있습니다.
대곡 안전센터에 도착했습니다. 대곡 안전센터에서 왼쪽으로 꺾어서 위로 계속 올라가면 됩니다. 치악산에서 가장 높은 봉은 비로봉인데요. 오늘은 비로봉으로 가지 않을 거라 비로봉 모형을 보고 가도록 하겠습니다. 비로봉의 용왕탑입니다. 방금 전에 용암탑 아랫부분에 뭐가 움직였는데 눈치채셨나요? 치악산에서 가장 높은 비로봉은 1288m입니다. 악명 높은 비로봉에 언젠가 도전해 보려고요. 세련 폭포 쪽으로 계속해서 갑니다. 맑은 계곡에 가는 발걸음을 자주 멈추게 됩니다. 계곡 소리만 시원한 게 아니라 나무가 우거져 해를 가려주고 계곡 바람도 시원함을 더해줍니다. 바위가 코 높은 사람의 옆모습 같아요. 세련 안전센터에 도착했습니다. 세련 계곡은 하절기에는 오후 2시까지 입산이 통제되니 참고하시고요. 오른쪽으로 보이는 철로 된 다리를 건너지 마시고 위쪽으로 올라가야 세련 폭포를 만날 수 있습니다. 세련 폭포입니다. 세련 폭포는 2단 구조로 되어 있습니다. 물 좋은 곳에서 삼삼오오 식사를 하시네요. 자연을 오래도록 깨끗하게 누리려면 쓰레기는 꼭 가지고 내려오셔야 합니다. 보통은 세련폭포에서 하산을 하는데요. 아주 가까운 곳에 폭포가 하나 더 있으니 꼭 들려보시기를 추천드립니다. 아까는 철교를 건너지 않았는데요. 이번에는 철교를 건너갑니다. 사다리 병창길은 비로봉으로 가는 죽음의 길이고요. 계곡길로 갑니다. 세련폭포까지 왔던 쉬운 길은 아니지만 데크가 잘 되어 있어 어렵지는 않습니다. 칠석폭포입니다. 보기보다 크기가 작지는 않아요. 10m는 되는 것 같습니다. 철교 쪽으로 내려와서 계곡에 발을 담궈 보았어요. 3분도 안 되어 발이 얼음장처럼 되었어요. 이제 하산을 할 건데요. 올라왔던 길로 그대로 안 내려가고 등산객들이 잘 모르는 비경 나무숲길 두 곳을 거쳐서 가려고 합니다. 나뭇잎 뒤에 하얀 건 꽃잎이 아니었어요. 대곡 안전센터까지 왔습니다. 안전센터 앞에 있는 조격탕에서 지친 발의 피로를 풀고 계시네요. 오른쪽에 보이는 대곡 마지막 화장실에서 나무다리 건너지 마시고 앞으로 직진합니다. 올 때에는 나무다리를 건너왔었죠. 여기부터 주의 깊게 보셔야 하는데요. 바로 나오는 갈림길에서 왼쪽으로 갑니다.
조금만 가다 보면 왼쪽 아래로 빠지는 길이 있습니다. 길은 잘 닦여 있는데 표지판이 없어서 다들 지나치는 곳인가 봅니다. 여기는 잣나무와 소나무 군락지 길입니다. 두 번째 숲길을 향해 쭉 직진합니다. 나무 담장을 지나 오른쪽으로 가셔야 합니다. 조금 걷다 보면 데크가 나오는데요. 데크로 가지 마시고 오른쪽 길로 갑니다. 잘 알려지지 않은 전나무 숲길입니다. 구룡사까지 말문이 막히는 멋진 전나무 숲길이 펼쳐집니다. 왔던 길로 되돌아가지 마시고 꼭 전나무 숲길을 통해 하산해 보시길 추천드려요. 콧노래 소리가 절로 나오는 비경입니다. 전나무는 토양오염, 대기오염 등 공해에 매우 약해 도심지에서는 잘 자라지 못한다고 합니다. 다른 나무에 비해 무게 대비 오래 타는 특징이 있어서 장작으로 많이 쓰인다고 합니다. 우리나라 3대 전나무 숲 중 하나가 강원도 월정사에 있는데요. 그곳과 비교해도 손색이 없습니다. 넉넉고 전나무 숲에 빠져 내려오다 보니 구룡사가 보입니다. 구룡사는 신라 문무왕 8년 때인 668년에 의상대사에 의해 만들어졌다고 합니다. 구룡사 앞 치악산 산세가 보는 사람을 압도합니다. 서울에서 1시간가량만 오면 이런 산세를 느낄 수 있다니 우리나라는 교통이 참 잘 돼 있는 것 같습니다. 구룡사 앞에는 200년 된 은행나무도 있습니다. 구룡사 버스 정류장을 향해 갑니다. 치악산 근처에 오면 꼭 가보고 싶었던 곳이 있어서 그곳에서 식사를 하려고 합니다. 41번 버스를 타고 가는데요. 중앙시장 쪽으로 나가는 버스는 자주 있는 편입니다. 버스 정류장 바로 앞 횡단보도를 건넙니다. 바로 나오는 골목으로 들어가면 자유시장이 나옵니다.
자유시장 맞은편에는 원주 중앙시장이 있고요. 왼쪽으로 30m만 가면 목적지인 미로예술중앙시장이 있습니다. 지금은 폐지되었지만 한 편도 안 빼고 봤던 백종원의 골목식당에 출연했던 칼국수집인데요. 할머니가 출연 후에 아프기도 하셔서 응원차, 또 맛도 궁금해서 들려봤습니다. 시그니처인 팥죽이랑 칼국수 시켜봤는데요. 다시 보니 또 먹고 싶네요. 양도 얼마나 많이 주시는지 저 가격에 남기는 하는 걸까요? 미로예술중앙시장은 젊은 사장님들이 많은 특화시장인데요. 특징 있는 공방도 많았는데 영업을 하지 않는 곳도 많아서 조금 아쉬웠어요. 아까 내렸던 중앙시장 정류장에서 34-1번을 타고 KTX 원주역으로 갑니다. 원주역도 아주 아담한 역인데요. 아이스 카페라떼가 너무 먹고 싶었는데 아무것도 없어서 실망할 때쯤 오아시스가 나타났습니다. 고객 대기실 안에 있는 카페인데요. 사장님인지 알바생인지 정말 친절하시더라고요. 저는 서울로 가는 차는 현장에서 가장 빠르게 출발하는 무궁화호를 끊었는데요. 주말이면 차량이 없을 수도 있으니 미리 예매하셔도 좋을 것 같아요. 치악산은 서울에서 가깝고 트레킹하기에 인기가 많은 곳이어서 횡성역까지 가는 KTX표를 구하기가 쉽지 않아요. 일주일 전에 예약을 준비했는데 원하는 시간에 좌석이 없어서 더 이른 시간을 예매해야 했어요. 치악산 코스를 오시려면 적어도 2주 전에는 열차를 예약해야 합니다. 오늘 소개해드린 트레킹 코스가 여행에 도움이 되셨기를 바랍니다. 트레킹과 여행에 대해 댓글 많이 달아주세요. 다음 영상에서는 더욱 즐거운 자연 속 트레킹 여행으로 뵙겠습니다. 오늘도 끝까지 시청해주셔서 감사합니다.